46，三餐。頭擺割禾師傅愛一日三餐兩點心。47， 三更。一晝三更。 48， 洗衫機。洗衫機壞忒。 49， 生活。生活過來當從容。 50， 燒火。用灶頭燒火煮飯。拿樵來燒火。 51， 食茶。阿賢哥，入來食茶啊。 52， 食夜。今晡日朋友湊食夜，𠊎無在屋下食哦。 53， 食朝。愛食朝，做事正有力。 54， 食酒。飯煮好了，好食酒咧。 55， 食物。食物愛好好保存，係無會生蛀生蟲。 56， 掃。地泥仰形掃毋淨。 57， 掃地泥。陳醫生愛負責掃地泥。 58， 鎖匙。一支鎖匙。 59， 索。纓索，䌈索。 60， 睡當晝。阿達無睡當晝个習慣。 61， 酸柿。豬腸愛同酸柿炒正合味。 62， 水餃。煠水餃。